งลือ ในความศักดิ์สิทธิ์ พรเนรมิต ได้สมดังใจ ศูนย์รวมศรัทธา สาธุชนยิ่งใหญ่ ในเวียงกาหลง เวียงป่าเป้า เชียงราย อามิสบูชา น้อมถวาย เครื่องสูงทั้งปวง บูชาบวงสรวง พระสิงห์ แห่งวัดดอนจันทน์เรืองราย ธูปเทียนดอกไม้ ข้าวมิ่นส้มป่อย น้ำสุคันธา สมองค์เป๋นมิ่ง ดุริยาดนตรี กวีทุกสิ่ง ฟ้อนรำอ่อนหวาน ถวายบุญทาน ประเสริฐยิ่งแล้วได้สาธุการ กราบไหว้บนบานพระพุทธคุณ บุญพระสิงห์เจ้าก้ำจุน เกื้อกูลสุขล้ำดวงฤทัย มิ่งมงคลชัย เงินทองไหลมา ผลบุญฮักษา โชคลาภนองเนือง ปวงข้าเจ้าทั้งพ้อง สืบสานครรลองงานประเพณี สงกรานต์ปี๋ใหม่เป๋นมิ่งสลี ไหว้พระสิงห์มีแต่โชคชัย ณ วัดดอนจันทน์นี้ บารมียิ่งใหญ่ ขอท่านจงได้สุขเกษม เปรมปรีดา ข้าหม่อนน้อยนมัสการ พระสิงห์สอง และพระสิงห์สาม องค์โบราณ ขอเจริญพรมายังศรัทธาญาติโยม พุทธศาสนิกชน พุทธบริษัททุกท่าน ตี้ได้ติดต๋ามฮับฟังรายการธรรมะบันเทิงใจ๋ ตั้งแต่ในช่วงแรกเป๋นต้นมา และในช่วงตี้สองนี้อาตมาภาพ พระครูปลัดณัฐพงษ์ ทิตอุทศิริ เจ้าอาวาสวัดดอนจันทน์ ก็จะได้มาสรุปธรรมในช่วงตี้สอง หื้อกับศรัทธาญาติโยมเฮาได้สดับฮับฟังกั๋นอีกแหมครั้งนึ่ง เปื้อตี้จะได้เข้าใจ๋เนาะ ในน้ำธรรมกำสอน ซึ่งก็เจ้าเฉลียวฉลาด ย้อนไปต๋อนตี้ว่าได้สอนลูกพญาเจ้าเมือง ครับ ก็ได้ยกชาดกตี้ว่าเสือโคร่งเฒ่าเนี่ย กับฤๅษีปากั๋นไปหาผู้ตี้ฉลาด ผู้ฮู้ตี้จะมาตัดสินว่าใผผิดใผถูก เนื่องจากว่าเสือเนี่ยไปนอนอยู่ตี้จุ๋มปลวก พอดีงูขบมันต๋าย เอาหางฟาดดีกะ หางฟาดจ๋อมปลวกแล้วงูอยู่ปื้นหั้นเนาะ ครับ แล้วก็ทีนี้ฤๅษีอินดูก็เสกมนต์ใส่ไม้เต๊า จี้จี้เสือจ๋นฟื้นขึ้นมา ก็บ่เป๋นบุญเป๋นคุณแหมเมาะ ครับ เสือก็หาว่าเจ้าฤๅษีนี่เป๋นคนถ้อยร้ายอาธรรม ก็เลยไปปากั๋นไปหาคนตี้ตัดสิน เพราะว่าเสือนี่มันต้องก๋านตี้จะกิ๋นฤๅษี ว่าใผผิดใผถูกน่ะ ต๋อนดำเนินมาเถิง ปากั๋นไปหางัวน่ะ ไปหางัว งัวละ หื้องัวตัดสิน เปิงงัว งัวก็บอกว่า ตี้จริงงัวก็ฮู้ว่า เอ๊ะ ตี้อู้มาเนี่ย เจ้าฤๅษีอู้มากับเสืออู้มา เสือเป๋นคนถ้อยไร้อาธรรมอยู่ละ เป๋น ครับ กล่าวกำมุสา ครับ อันหาความจริงบ่ได้ แต่ด้วยจากว่างัวนี่ก็โขดมนุษย์หรือคนเนี่ย ตี้ได้เอาไปใจ๊ก๋านใจ๊งาน เอาไปบุบไปลาก ไปค่ำไปเข พ่องก็เอามาลาบ พ่องก็มาซ่า พ่องก็มาแก๋งอ่อมขัวในใส่เที่ยวขมๆ อย่าง ครับ นะฮะ ก่อนนั้นมันก็เจ็บใจ๋ เก็บใส่อกใส่ใจ๋เถิงคราวตี้ว่า ได้แก้แค้นละบ่ ฤๅษีนี่ก็ถือว่าเป๋นมนุษย์คนนึ่ง ก็เลยว่าหื้อฤๅษีเนี่ยเป๋นฝ่ายผิด หื้อเสือกิ๋นได้ ทีนี้ก็ยังบ่ยอมเตื้อ ทั้งสองก็ไปหายังผู้ฉลาดต่อ ไปหาตี้วอก วอกก็คือลิงน่ะเนาะ แมงอีวอก ครับ แมงอีวอกบ่มี พอตั๋วผู้ป้อมหันไหนนะ ตั๋วผู้เขาก็ฮ้องอีบอกหมดอะเนาะ มันบ่มีไหนอะตะ วอกเนาะ อาศัยอยู่ในแพะในป่า เพื่อว่าจะหื้อวอกนี้ตัดสิน วอกก็ได้ฟังกำตึงสองเนี่ยว่า โอ้ ไอ้เสือนี่กะยุ่งอะ เป๋นคนตี้กล่าวกำมุสาวาทในบ่มีหั้น เปิ้นจ้วยจีวิตตั๋วเก่าแต๊ๆ ยังบ่ระนึกเถิงบุญเถิงคุณ แต่ว่ามันสะเม็งอยู่หั้นหน่อยว่า ถ้าหากเฮาตัดสินหื้อฤๅษีถูกอะ ไปอู้ต่อเสือ เสือก็จะกาบกั๊วเฮากิ๋นก่ะ เฮาเอาใจ๋มันเหียมดีก่ะ นี่ ทีนี้ก็บอกว่าฤๅษีน่ะผิด เปิ้นนอนอยู่ดีๆ เอาไม้ไปฟาดเสือนอนเนี่ยหยัง มันบ่ใจ้กองวัตรเดิมตี้ฤๅษีหรือผู้ทรงศีลเนี่ยควรตี้จะเยียะ ก็เลยว่าเสือกิ๋นไปเต๊อะ ฤๅษีเนี่ย ไหนๆ มันก็เฒ่าละ แก่ละ ก็คงจะอยู่ได้แหมเมิน ก็หื้อเสือนี่กิ๋นไปเลยเนาะ เฒ่าแก่แล้วจะไปไหน หื้อเสือกิ๋นไปเลย อิ่มต๊องอิ่มไส้ ทีนี้ตังสองก็ไปหายังผู้ฉลาดเพื่อตัดสินหื้อมันครบเหียสี่เนาะ แหมสี่ ก็ได้กระต่าย พอดีบังเอิญว่ากระต่ายตั๋วนี้ก็เป๋นกระต่ายตี้ฉลาด อยู่ในถ้อยต๋ามธรรม ก็ได้ฟังตึงสองได้อู้จ๋าตั้งแต่ต้นเถิงป๋ายมา ก็กระต่ายก็ฮู้ความในตึงหมดละ เพื่อตี้จะแน่ใจ๋ ก็เลยบอกตึงสองว่า อ่ะ อั้นปาเฮาไปผ่อลอ ตั้งแต่ตี้เกิดเหตุมันเป๋นอย่างใด น่ะ ก็ไปปากั๋นไปก่ะ กำน่ะ ปากั๋นไปตี้เก๊ามัน ถ้าฤๅษีผิดแต๊ก็หื้อเสือน่ะกิ๋นไปเลย มันเป๋นอย่างใดก่ะ โอ้ เสือก็บอกว่า เนี่ย เนี่ย นะจ๊ะเนี่ย จ๋อมปลวกเนี่ย เฮานอนอยู่เนี่ย ฤๅษีเนี่ยเอาไม้มาฟาดเฮา เฮากำลังนอนอยู่ดีๆ อั้นท่านลองลงไปนอนผ่อลอ เป๋นอย่างใด นอนลงไป หางฟาดโป๊ะแป๊บโป๊ะแป๊บ นอนก็อยู่นอนบ่ดีเนาะ งูเห่าอยู่หั้น ขบมันต๋ายไปแหมรอบ ต๋ายรอบสอง ต๋ายแหมรอบ ต๋ายรอบสอง ทีนี้กระต่ายก็ได้เข้าใจ๋ เออ อั้นก็บ่ต้องจ้วยมันละ ปล่อยมันละหั้น ละ โทษโปรดสัตว์ได้บาป ปล่อยมันอยู่หั้นน่ะ ครับ จ้วยคน จ้วยแล้วก็บ่เป๋นบุญเป๋นคุณ ก็บ่ต้องจ้วย ปล่อยมันเหม็นเน่าอยู่หั้น ต๊ายตี้สุดเสือก็เน่าเหม็นอยู่หั้นแหละ ก็บ่ได้ไปไหน นี่ ต๋ายไปในตี้สุด ต๋ายไป สุดท้ายก็ต๋ายไป อันนี้ก็เจ้าเฉลียวฉลาดก็ได้สอนลูกของพญาเจ้าเมือง พญาหยังก็จ๋ำ จัน พญาจ๋ำปานครน่ะ แม่นละ ครับ เนาะ ก็ได้สอนว่า โอ้ บ่ดีนะ เวลาเฮาบ่กึ๊ดเถิงบุญเถิงคุณ ความกตัญญูกตเวทีเป๋นสิ่งตี้สำคัญ ต้องฮู้บุญคุณตี้เปิ้นได้จ้วยเฮาไว้ แม้แต่จะใผในเรือนก็ต๋าม ก็ต้องมีความฮักความเอ็นดูคุณนา จะได้ฮับก๋านยกย่องจากคนตังหลาย แล้วก็ยังยกเอาชาดกแหมเรื่องนึ่ง เพื่อตี้จะมาเพิ่มสอนหื้อลูกของพญาเจ้าเมืองเนี่ย ได้มีจิตใจ๋อันจากหยาบกระด้างหื้อเป๋นจิตใจ๋ตี้ละเอียดอ่อนขึ้นมาแหมน้อย ก็ได้ยกตั๋วอย่างเอาไว้ว่า ครั้งนึ่งมีนายพราน นายพรานได้ล่นหนีเสือ ขึ้นไปอยู่บนต้นไม้ พอดีวอกดงหนาตั๋วนั้นก็หันนายพรานเนี่ยตกใจ๋ เป๋นกั้งเป๋นจวงเนาะ ก็เลยเอาเครือเขาเส้นใหญ่เนี่ยมาลงหื้อพรานเกาะขึ้น ก็วอกกับคนก็เป๋นกู้กั๋นมาตลอด เสือนี่มันไปไหน มันต้องก๋านตี้จะล่าเหยื่อเอากิ๋นคน ก็เฝ้าอยู่ปื้นก็ไม่ ยังได้ก่อมไปสักเตื้อ ได้ก่อมไปสักเตื้อ ทีนี้เขาตังสองหันจะอ้านว่า โอ้ ถ้าอี้เฮาบ่ได้หลับได้นอนแน่ ก็อยู่กับบนก็ไม่นี่แน่นอนละ ทีนี้เฮาอี้บอกเฮาแบ่งกั๋น แบ่งกั๋นหลับ แบ่งกั๋นตื่น ครับ คนละเกิ่ง คนละเกิ่ง เฝ้าเวรเนาะ เฝ้าเวร บอกหลับก่อนเลย นี่เนาะ บอกหลับก่อน แล้วยังคนผ่อเฝ้าก่อน นี่ เสือ เอ๊ะ ทีแรกนี่ เสือ หื้อวอกเฝ้าก่อน คนนอนต่อ ต้านนอนไปก่อนเต๊อะ ขนาดวอกนี่นะ เฝ้า เสือก็บอก โอ้ วอก คนเนี่ย มันไล่ฆ่าสูเขาเนี่ย ยังจะป่อยมันอยู่กา ผลักยู้มันตกมาหื้อเฮากิ๋นเหียเต๊อะ นี่ มันจะเป๋นบุญเป๋นคุณ วันหน้ามันก็มายิงมาฆ่าเอาหมู่สูเขาไปกา เนี่ย ลูกมันก็จะเอาไปฆ่ากา เอาไปเลี้ยงไปเล่น แล้วก็มันก็เอาจิ๊นวอกเนี่ย เอาไปกิ๋นไปแก๋งสู่ลูกสู่เมียมัน เสือก็เต้าเนาะ ก็วอกก็บ่ฟัง อันนี้ต๋ามเวลาวอกละ วอกนอน เสือหันนายพรานก็ปะ อู้เป้าแหมกำว่า พรานเหย พราน ยู้วอกปะ มาหื้อข้ากิ๋นเต๊อะ เพราะว่าหยัง โอ้ ถ้าเจ้าฆ่านี่นะ ลูกของมันจะนักอะ ลูกมันนักนะ ลูกมันมีนัก ครับ ก็เอาไปหื้อเมียหื้อหยังกิ๋นก็ได้เหรอ อันว่าวอกนี่นะ ขึ้นจื้อว่าวอกนี่ มันตึงจั่งวอก ดีบ่ดีมันจะมาทะลกหลัง นายพรานนี่นะ เจื้อจ๋ำกำเฮาเต๊อะ นายพรานโดนปอบประโลมหูเบา หูวอก ลงไปหาเสือ ตี้พอดี พอดีหลบได้ก่ะ บอกว่า เสือจะกิ๋นวอกละ วอกก็ว่า หื้ออ้าเขี้ยวกว้างๆ ก่อนนี่ก่ะ หื้อขบหาง หื้ออ้าเขี้ยว ทีนี้มันก็โดดอะก่ะ เมื่อเสือจะก่ำลังจะอ้าเนาะ หลับต๋า หลับต๋าก่ะ วอกก็หล่น ฟั่งหล่นป้นขึ้นไปบนเก๊าไม้ ขึ้นไปบนต้นไม้ นายพรานทั้งๆ ตี้ยู้วอกแต๊ๆ นะ ครับ เนี่ย ทีนี้มันบ่อั้นอะ นายพรานหื้อวอกลงหนาหลับต่อ นายพรานก็ผ่อ จ๋นหลับล้มแล้ว เสือปุมลามก็ว่า โอ้ พราน ป้นตั้งแต่โม่ๆ ได้ไปปอกไปสู่บุตรา ก็คือว่า เฮาอั้นบ่ได้ไปผ่อหน้าเมียหน้าลูกก็ ถีบวอกหื้อเฮากิ๋นเหียเต๊อะ อั้นต้านบ่ได้ไปไหนแน่นอน นะ เฮาก็จะกิ๋น รอกิ๋นอยู่เนี่ย ทีนี้มันก็ยังได้อ่ะ อุบายมันน่ะ มันใค่ได้เนี่ย เออ มันลวก มันเอา มันก็พยายามตี้จะเอาวอกเนี่ย เอาหื้อเสือกิ๋นจ๋นได้เนาะ แล้วก็จะเอาลูกวอกน่ะ ไปหื้อเมียมัน นี่ ทีนี้ พรานเฒ่าพาลา ว่าใค่ไปหาลูกไม้มาเลี้ยงไส้จอมกั๋น หนีปันกว่า ข้าขออยู่ท่ารอลา ผ่อบุตราข้าน้อย ยังอ่อนอ้อยเยาว์วัย ข้าจักไปบ่จ๊า รีบไวหน้าปิ๊กมา เนาะ นี่ บอกจะไปหาอาหารอะหยัง พอดีมัน นายพรานก็หันลูกของวอกเนาะ โอ้ มีนักขนาดอะ ความตัณหาเกิดขึ้น โธ่ ลูกวอกนี่นักขนาดอะ เฮาควรจะไปเลี้ยงพ่อง เอาไปขายพ่อง เอาไปกิ๋นพ่อง วิดวิ่ง ส่วนแม่วอกนั้นเฮาควรฆ่าเหีย เอาจิ๊นมา คืนหลังแลเนาะ เน่าภรรยา นายพรานใจ๋ถ้อยก็ยับวอกน้อยสะปัน ต๋อนแม่มันเอาไปหาผลไม้ครับ ก็ฆ่า นะ แล้วรีบเตียวต่องดั้นเถื่อนท่องดงไพร ฆ่าลูกเปิ้นไปกิ๋น พอดีแผ่นดินหนา บ่สามารถตี้จะรองรับกรรมอันหนักของนายพรานนี้ได้ ก็ธรณีก็สูบเอานายพรานลงไปสู่อบาย อันว่าคนฉลาดเนี่ย เวลาเปิ้นสอนบุตราเนี่ย พยายามหื้อฮู้ใค่ต๋ามธรรมบ่ดี ลืมเถิงบุญคุณ มันจะบ่ดีกับเฮา บ่ควรตี้จะเป๋นคนอกตัญญู ก็เจ้าเฉลียวฉลาดก็สอนประมาณนี้แหละ หื้อกับลูกของพญาเจ้าเมืองได้ฟัง นี่ มันก็ยังมีแหมอยู่นะ มีชาดกแหมอยู่ ครับ เนาะ เฮาก็จะได้อู้กั๋นในผูกตี้ 10 กั๋นต่อ 10 เนาะ สัปดาห์หน้า ก็ขอไว้เพียงเต้าอี้ก่อน อ้าว ก็จะได้อ่านประกาศเตือนปี๋ใหม่ก่อนเนาะ ครับ สำหรับปี๋ใหม่ปี๋นี้นะครับ มีเก๋ณฑ์หยังต่างๆ มากมาย ตี้เปิ้นได้ทำนายออกมาต๋ามแบบเบ้าโบราณของครูบาอาจ๋ารย์ตะก่อน ในประกาศเตือนปี๋ใหม่ปื้นเมืองปี๋เต้ายี ปี๋เต้ายี 2565 จุลศักราช 1383 1 ปันเถิง 1388 ตั๋ว ปี๋นี้จะขานล่องเดือน 7 เหนือออก 13 ค่ำ พ่ำว่าได้วันพฤหัสบดีตี้ 14 เมษา วันไตเป๋นวันเมืองเล่า เวลา 9 นาฬิกา 52 นาที 12 วินาที ถือว่าเป๋นวันจังขานล่อง รวิสังขาร แต่งองค์ทรงเครื่องสีเหลือง ประดับด้วยแก้ววิฑูรย์น้ำทอง หัตถ์ขวาถือสร้อยประคำ หัตถ์ซ้ายถือผ้าตัก ยืนมาบนหลังม้าครับ ลุกหน้าไปตางทิศเหนือ มีนางเตวดานามว่านางกัลยาคุกเข่าท่าอยู่ วันศุกร์ตี้ 15 เมษา เป๋นวันเนา หรือว่าวันเนา วันนี้บ่ดีกล่าว ว่า มุสาวาจา ว่าร้าย โอ้ อาฆาตพยาบาท พูดเท็จ ครับ รวมกั๋นไปเลย มันจะเป๋นอกุศลต่อชีวิตนะ มีโอกาสหื้อตักสายขนไปตี้วัดทรายนีสงฆ์ ธรณีสงฆ์ ก่อเจดีย์ทรายถวายตุงเป๋นพุทธปู๋จา เพื่อนำความสุขความเจริญมาสู่ครอบครัว รุ่งเจ๊าวันเสาร์ตี้ 16 เมษา 2565 ตรงกับขึ้น 15 ค่ำเดือน 7 เหนือออกเดือน 5 ใต้ ตรงกับวันพระ เวลา 13 นาฬิกา 49 นาที 48 วินาที จุลศักราช แถมมาแหมหนึ่งตั๋ว เป๋นจุลศักราช 1384 ถือว่าเป๋นวันเถลิงศก เป๋นวันพญาวัน ปี๋เต่ายี หรือหนใต้เรียกว่าปี๋ขาน มีเสือเป๋นสัญลักษณ์นักษัตริย์ปี๋ วันนี้หื้อตั้งใจ๋ทำบุญตักบาตรตานขันข้าวอุทิศกุศล หาแต่บรรพบุรุษบรรพชนผู้ตี้ล่วงลับไปแล้ว ตานขันข้าวหื้อป้อหื้อแม่ หื้อเตวบุตรเตวดาต๋นฮักษาตั๋วเก่าเฮาเนาะครับ ประจ๋ำสัมมาอาชีพต๋น จากนั้นก็จวนลูกหลานแต่งดาครัวอุปโภคบริโภคไปหดน้ำดำหัวผู้สูงอายุ ป้อเฒ่าป้อแก่ครูบาอาจ๋ารย์ เอาห้องเพไปเอา ยุคนี้ ป้องกั๋นคนเฒ่าคนแก่ไป ครับ แล้วก็ปี๋นี้แม่งัวฮักษาปี๋ นกกระจอกฮักษาเดือน กระต่ายฮักษาป่า นาคฮักษาน้ำ อินทรเตวบุตรฮักษาอากาศ ตุ๊กตะหรือว่าคนยากไร้นั้นฮักษาดิน นักปราชญ์เป๋นใหญ่แก่คนตังหลาย นกเป็ดเป๋นใหญ่แก่สัตว์สองตี๋น กระต่ายเป๋นใหญ่แก่สัตว์สี่ตี๋น ไม้หนามเล็บแมวเป๋นใหญ่แก่ไม้จี่ ไม้จิง เนาะครับเนาะ จิง ไม้หลวงพระเจ้าน่ะกะ ครับ แล้วก็ไม้พ่างเป๋นไม้ใหญ่แก่ไม้กวาง หญ้าคมบางเป๋นใหญ่แก่หญ้าตังหลาย รถดินบ่มี ปี๋นี้ไม้ไผ่เป๋นพญา บ่มีควรตัดไม้ไผ่เด็ดขาดในวันพญาวัน หื้อนำเอาใบไผ่มาผูกต้นเสาเฮือนเป๋นมงคล ผีเสื้ออยู่ไม้กระเซาะ กระเซาะ บ่ดีตัดไม้นี่ท่อนนี้ อายุจะข้ามอายุต๋น ดอกซ่อนกลิ่นแล้วก็ดอกเกศถวาเป๋นพญาดอก อ๋อ สองดอกเลยกะ ครับ สองดอกครับ ซ่อนกลิ่น ซ่อนกลิ่นและดอกเกศถวาเป๋นพญาดอก ขวัญข้าวอยู่ไม้คอย หื้อนำเอาไม้คอยมาตัดมาตี้คะนา เข้า อ๋อ เอาเข้าปักไว้ หื้อเข้ามันนัก ครับ ผลผลิตมันดี บ่หื้อเข้า เป๋นขวัญเข้าหายไปไหน นะครับ แล้วก็นางสงกรานต์ปี๋นี้จื้อว่านางกิริณีเทวี หรือว่านางกาลกิณีเทวี ครับ ถ้าเวลาปี๋นี้ดำหัวไปตางออกเฉียงเหนือ ครับ ออกเฉียงเหนือเนาะ นางสงกรานต์ 2565 นามว่านางกิริณีเทวี หรือว่านางกาลกิณีเทวี ทรงพาหุรัดทัดดอกมณฑาอาภรณ์แก้วมรกต ภักษาหาร ถั่วงา พระหัตถ์ขวา ทรงขอดจ๊างพระหัตถ์ซ้ายถือปืน เสด็จยืนมันเหนือหลังกุญชร หรือว่าหลังจ๊างเป๋นพาหนะ เอานางสงกรานต์ขี่จ๊าง ขุนจังขานขี่ม้า นี่ครับ มา แล้วก็เก๋ณก๋านฝนตก วันติ๊ดนี่ปี๋นี้เป๋นอธิบดีฝน บันดาลหื้อฝนตก 400 หา ตกในโลกมนุษย์ 40 หา ตกในมหาสมุทร 80 หา ตกในป่าหิมพานต์ 120 หา ตกในเขาจักรวาล 160 หา หนักหื้อน้ำสี่ตั๋ว เก๋ณฑ์ธาราธิคุณ ตกราศีธนู จื้อว่าเตโช หรือว่าธาตุไฟ ทำนายว่าปี๋นี้น้ำน้อย อากาศยังฮ้อนอยู่ เก๋ณฑ์นาคราชหื้อน้ำ ปี๋นี้นาคราชน้ำสี่ตั๋ว ทำนายว่าฝนตกตลอดปี๋ ฝนดีตลอดปี๋ มันฮ้อนยังยางอยู่เนาะ เพราะมันฮ้อนอะเนาะ ครับ เก๋ณฑ์ธัญญาหาร จื้อว่าวิบัติ ข้าวกล้าในไฮ่นาจะเกิดกิมิชาติ คือว่ามีด้วงแมลงรบกวน ข้าวกล้าจะได้ผลหนึ่งส่วน แล้วก็เสียไปห้าส่วน บ้านเมืองจะเกิดยุทธสงคราม จะฆ่าฟันกั๋น จะนิราศจากกั๋น จะเสียหายเป๋นอันมาก โอ้ เปิ้นก็ทำนายซื่อสัตย์ตรงขนาดเนาะ ครับ เอาต้องอ้างอิงจากตี้มาก่ะ หนังสือปี๋ใหม่ล้านนาเนาะ พระการ์ตูนล้านนา แล้วก็ของวัฒนธรรม มช. ตวยเนาะ ครับ เปิ้นได้ทำนายเอาไว้ ครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์เปิ้นได้ทำนายทายทักเอาไว้ ต้องหื้อบอกตี้ไปตี้มาตวย แม่นครับ อันนี้ก็บ่ได้อู้เองเออเอง ข้อมูลมาก็มีตี้ไปตี้มา ครับ ตี้จริง ครับเนาะ บ้านเฮาก็ยึด 13 45 เวียงป่าเป้าเฮา ครับ แต่ว่า เจียงฮายเฮา แต่บางพื้นที่ต้องเคลื่อน แน่นอน แต่ว่ายึดในก๋านจัดงาน 13 45 15 ก็พญาวันไงนะ ครับ แต่ถ้าต๋ามหลักเนี่ยมันก็ต้องเคลื่อนเป๋น 16 เอา เพราะว่าตังตี้ไหนเปิ้นก็จัดเคลื่อนต๋ามไปต๋ามปฏิทินพ่องเนี่ยนะ ครับ เมืองพ่อง นี่แต่ใจ้เรื่องสำคัญเต้าใดนัก ก็อยู่ตี้ว่าเฮาจะปฏิบัติตนฮักษาประเพณีจาใด ครับ แล้วก็เป้าหมายของประเพณีกิจกรรมต่างๆ มันย่อมมีเป้าหมายคือก๋านนึกเถิงบรรพบุรุษ ความกตัญญูกตเวทีตี้มีต่อกั๋นนะ ระลึกถึงกั๋นและกั๋น ก๋านทำบุญสุนทานในวันสำคัญ แล้วก็ปฏิบัติในช่วงวันเนาหรือวันเน่า เผี้ยวบ้านปัด เฮ็ดปัดจัดถูบริเวณขวางวัดวาอารามหื้อมันสะอาดสะอ้าน บ่กล่าวผรุสวาจ๋า เปิ้นว่ามันปากมันจะเหม็นเนี่ย คนเฮาบ่เก่า เป๋นสังขารล่อง อู้ สังขารจะล่องนี่นะ เอาของบ่ดีออกไปนะ ครับ อันใดตี้บ่ดีก็ผ่านพ้นไป ทีนี้ก็จะได้เปิดสายสนทนาอู้จ๋าหน้าไมค์กับศรัทธาญาติโยม เบอร์โทรศัพท์ 096-345-8026 ขออนุโมทนาบุญกับศรัทธาแม่วิจันทร์ สายหมู่ บ้านสันขี้เหล็ก หมู่ตี้ 2 ร่วมทำบุญกัณฑ์เตศน์วัดป่าจันทร์ตวย 100 บาท แล้วก็แม่เปิ้นก็ร่วมทำบุญค่าน้ำค่าไฟของวัดตวย 100 บาท ถัดนั้นก็วันนั้นไปวัดม่อนจอมพอ งานปอยหลวงเนาะ ครับ อุโบสถ ก็มีโยมแม่ แม่จันเพ็ญ คำโปธา แม่พัฒนันท์ วิจิตรไพศาล แม่ครูชัญญา ทองอิ่ม แม่สุพิน ชัยจินดา แม่นิลวรรณ ธิรันรัตน์ ถ้าอู้ผิดจะใดก็ขอสุมาอภัยตวย ได้ร่วมทำบุญกัณฑ์เตศน์กัณฑ์ธรรมอาตมาภาพมา ขออนุโมทนากับโยมป้อโยมแม่ทุกท่านตวยเน่อ ตี้ได้หื้อกำลังจิตกำลังใจ๋ตลอดเถิง ได้ติดต๋ามฮับฟังรายก๋านธรรมะบันเทิงใจ๋ของเฮาก็ยินดีจะนักขนาดละศรัทธา อ้าว สายต่อไป สายแรกครับ เจริญปอน โยมป้อบุญธรรม วันนี้ฟังเป๋นใดพ่อง โยมป้อเข้าใจ๋ดีเนาะ โอ้ มีคติจะดีเนาะ นั่นน่ะจ้ะ ฤๅษีก็ไปเปิ้งหลายอย่างหลายอย่างเนาะ เถิงจะได้รอดได้เนาะ เอาก้อมเอาปิ๊กมาตี้เก่านี่ นะแกเนาะ เนาะ ปิ๊กมาตี้เก่า รอดอะ เอาปิ๊กมาตี้เก่า เขาปล่อยมันเป๋นอย่างเก่าแหละเนาะ เออ ถ้ามันเป๋นอย่างเก่า เปิ้นจ้วยแล้วบ่ว่าดีนะ แม่นเนาะ แม่นเนาะ อันนี้เปิ้นฮ้องว่ามืดมาแล้วก็มืดไป ครับ ครับ นั่นน่ะ เปิ้นจ้วยมาแล้วอะ โอ้ย คติจะดีอะ นะ ก็อนุโมทนา สวัสดีน้องไล่ตวยเน่อ ครับ ไหว้สาครับ สวัสดีปี๋ใหม่เมืองเฮาตวยเน่อ ทุกท่านทุกคนตวย ครับ อ้าว สายต่อไปครับ เจริญปอน ติดแล้วเน่อ แม่แก้วเนาะ สัญญาณบ่ค่อยชัดแม่ สวัสดีครับ เออ ติดละ แม่แก้ว ติดละ แม่แก้วฟังโทรศัพท์เหียเน่อ อันนี้มันจะงง ครับ สวัสดีครับ ฟังชัดเจนดีเนาะแม่เนาะ ชัดเจนดี เนาะ ดีละ ดีละ มันยังแหมสี่ผูกก่อนแม่ ยังแหมสี่ผูก ก่อยฟังกั๋นไป วันเล็กวันน้อย ใจ๋ท่าเอา อนุโมทนาตวย โอ้ วัดบ้านใหม่เปิ้นปอยหลวงก็แล้วไปแล้วเนาะแม่เนาะ จ้า แล้ววันนี้ก่ะแม่ จ้า นะ ส่วนมากก็อำเภอใผอำเภอมันเนาะ ต๋ามสถานการณ์นะแม่ ทุกคนก็เข้าใจ๋เหมือนกั๋นหมดเนาะ ยุคนี้เนาะ นะ ไปไหนหากั๋นก็ลำบาก บางทีก็มีวัดเวียงกะหลงบุญญาราม มันก็ปอยอันน่ะ ตานพระธาตุเจดีย์มันเรียบร้อยละ เรียบร้อยไปละ ไอ้พวกจักมันไอ้งัวนั่นก็ต๋ายเลยเนาะ ฮะ นั่นน่ะ แต่เหลือจะต๋าย จะไหนจะต๋ายเลย พิเศษดิ มันฉลาดอย่ากระต่ายอะแม่ จ้ะ อนุโมทนาแม่ น่ะ สาธุเน่อ แม่แก้วเน่อ แม่แก้วไหน เออ อันนี้ใผก็ ฮะ อ๋อ แม่เฮือน แต่ลืม แม่วิเฮือน ลู่ลืมไป อนุโมทนา สาธุ สาธุ ฮักษาสุขภาพกั๋นตวยเน่อ ขอทุกท่านสุขภาพแข็งแรง ครับ เจริญปอน อ้าว สายต่อไปนะครับเนาะ ฮักษาเวลา กราบไหว้สาเจ้า เจริญปอน โยมแม่จากตางใด จากแม่ล่าพร บ้านป่างิ้ว อ๋อ อำเภอเป้า จังหวัดเชียงรายเจ้า อ๋อ ป่างิ้วใก้ วันนี้บ่ได้ วันนั้นก็ไปฮ้องขวัญนะ เปิ้นบรรพชาอุปสมบท บวชเณรวันนั้นน่ะ วัดป่างิ้ว ดูว่า 12 ต๋นนี่โหเนาะ เป๊กตุ๊เจ้าแหมต๋น ฟังชัดเจนดีเนาะ โยมแม่เนาะ เจ้า ชัดเจนดีเจ้า อนุโมทนาตวยเน่อ วันนี้แม่บ่ได้ไปสันกู่ทองสักกำ เสียดาย แม่บ่ค่อยสบาย โอ้ วันนี้ก็หันแม่ไลไปตวย นึกว่าแม่ไลบ่ไป โอ้ ปอหันกำปอกออกมาวัดละ หันแม่ไลก่ำลังขึ้นรถ แม่ไลก็ไปอยู่นะ ตอนแรกตั้งใจ๋ว่าจะตีสาวคนพี่สาวว่าจะไป ก็ ทีแรกแม่ไลก็ว่า โอ๊ต ถ้าจะบ่ได้ไปนะ โอ้ หัน พอหัน บ่เยียะเลย บ่ได้ตั๊กแม่ไลนั่นเดียวอะ ตั๊ก มันก็เป๋นขึ้นมาเนาะ แม่น แม่น บาปจะแม่ มันเป๋นเบาหวาน มันจะเป๋น มันก็เป๋น ท่านเอ๋ย โอ้ ต้องจ๋ำกัดอาหารก๋านกิ๋นตวยนะแม่เนาะ เพื่อสุขภาพเฮาเนาะ เจ้า เจริญปอน ขอสุขภาพแข็งแรง แข็งแรง เจ้า อ้าว สายต่อไปเนาะ เจริญปอน เจ้า ท่านพระครูกับน้องนัทแม่ ครับ สวัสดี ไหนแม่ ครับ แม่จันทร์คำเนาะแม่เนาะ โทรมาจากบ้านฉางเจริญ แม่จันทร์คำ เสียงจ๋ำได้ สายประจ๋ำ แม่จันทร์คำ ศรีวิชัยวงศ์ ได้ไปสักกำมาสันกู โอ้ พอดีเจ็บคิ้ว เจ็บไข้คิ้ว มันไปอาศัยของใหม่แล้วก้า ฮะ น่ากะ เจ็บเหงือกคิ้ว กำลังจะไข้น้องอยู่ มันเจ็บเหงือกมัน อ๋อ เลยไปสักกำอะ น่ะ เดี๋ยวโอกาสหน้าเอาแม่ อนุโมทนาเน่อแม่ แม่จันทร์คำเน่อ เจ้า สาธุ สาธุ ฮักษาสุขภาพตวยนะ โควิดก็ระบาดเหียนี่ บ้านเฮา เจ้า น่ะ เดียวกั๋นเน่อ สาธุ สาธุ ก็ฝากกั๋นน้องไนท์ตวยเน่อ เป๋นก๋ำลังใจ๋หื้อนะ ขอบคุณครับ เจริญปอน สวัสดีครับ แม่แก้วอันนี้เหรอ มาละ เจริญปอนแม่แก้ว